މި ޕްރޮގްރާމްގެ މެއިން ސްޕޮންސަރަކީ ހެއާ ކެއާ. ހަލޯ، ހަލޯ. އައްސަލާމު ޢަލައިކުމް. ހުކުރުން ފައިބައިގެން މުޅިން އާ ޝޯއަކަށް ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް މަރުޙަބާ. މަރުޙަބާ، މަރުޙަބާ. އަނެއްކާވެސް ހަމީޝް، ސުނީ، ސުނީ، ހަމީޝް. ބައްދަލުކޮށްލީ ވަރަށް މީރު ކާއެއްޗިއްސަކާއެކީ ތިބޭފުޅުންނާ. ވާނެ ކަމަށް ހީކޮށް. ހީކޮށް. ސަޅި ޝޯއެއް ގެނެސް. އޭ ސުނީ، މިއަދު އޮތް ހިނގާ ދައްކާލަމާ ހުރިހާ ބޭފުޅުންނަށް ސިނަމަން. ވަރަށް ތަނެއް އިނގޭ، ވަރަށް ފައްކާ ތަނެއް. ދެން ހަމަ މިއަދު އަނެއްކާވެސް މި އެސްއެމްއެސް ކުރާނެ ގޮތް ކިޔާދޭން ހަމީޝް. އެސްއެމްއެސް ކުރާނެ HF ސްޕޭސް، ދެން ބޭނުންވާ މެސެޖެއް އިންވިޓޭޝަނެއް ދޯ. ދެން ހަމަ ކޮންމެ ކަމެއް ވެސް ޖަހާލާފަ، ކޮމެންޓެއް ވެސް ޖަހާލާފަ، 4888އަށް ފޮނުވާލައްވާނެ. ދެން ފޭސްބުކް ފޭސްބުކް ގްރޫޕަކީ www.facebook.com/ހުކުރުން ފައިބައިގެން. މިހާރު ހުންނާނެ ޔޫޓިއުބް ކޮންމެސް ވަރަކަށް އަޕްލޯޑް ކޮށްލާ. އެއްޗެއް ދެއްކުނީމޭ. ޔޫޓިއުބް ވެސް ބަލާލެވޭނެ. ކުރީގެ އެޕިސޯޑް ބަލާލެވޭނެ. ކުރީގެ އެޕިސޯޑްތައް ބަލާލެވޭނެ މި ޔޫޓިއުބް ވެސް ހަމަ. ރަނގަޅަށް ކޮމެންޓެއް އެއްވެސް ކޮށްލެވިދާނެ. ޕޭޖަށް ވެސް ލައިކް ކޮށްލެވިދާނެ. ޔޫޓިއުބްގެ ވެސް ކޮމެންޓް ކޮށްލެވިދާނެ. ހިނގާ ހަމީޝް ވަންނަމާ. ހަމަ އަދިވެސް އެއްފަހަރު ބުނަން. ތި ހުރިހާ ބޭފުޅުން އަޅުމެންނަށް މި ޝޯއަށް ދެއްވާ ތަރުހީބަށް ވަރަށް ބޮޑަށް ބޮޑު ތެންކް ޔޫ. So let's go eat. I'm a hard working man. ހުރިހާ އެންމެންވެސް ބޭނުންކުރަނީ އިލްޝާ ޝޭމްޕޫ. ހެއާ ކެއާއިން 100 ރުފިޔާގެ ވިޔަފާރިއެއް ހޯދައިގެން ނަސީބުވެރި ފަރާތެއްގެ ކަރަންޓާ ފެނާ ކުލި. ތި އަޑު އިވުނީ ހަމަ ރަނގަޅަށް. ގޭގެ ކުލި، ކަރަންޓު ބިލް، ފެން ބިލް މުޅިން ހިލޭ. 1 ޖަނުއަރީން 31 ޖަނުއަރީއަށް. އައްސަލާމު ޢަލައިކުމް. އިބްރާހިމް ދޯ؟ އިބްރާހިމް ޖަލީލް. އިއްބެ ދޯ ދެން؟ އަރުކާން އިބްރާހިމް. އިއްބެ ކޯ ކިހިނެއް ހާލު؟ ސުނީ ވަން. ވަރަށް ރަނގަޅު ދޯ؟ ކިހިނެއް ހާލު؟ ހާލު ދޯ އަހަންނަ ދޯ؟ އިއްބެ، އެންނު، މި ފަހަރު އަހަރުމެންނަށް ސިނަމަން ކޮން ތަނެކޭ މި؟ ގާޑަން ސިނަމަން. ގާޑަން ސިނަމަން ދޯ؟ ސިނަމަން ވެސް ޗެނަލް. ގާޑަން ސިނަމަން. ގާޑަން ސިނަމަން. މިހާރު މި ފަހަރު މި އަހަރުމެންނަށް ދައުވަތު އެ ގާޑަން ސިނަމަން އިއްބެ އަހަރުމެންނާ އެއްކޮށް މިއަދު. އިއްބެއަކީ މިތާ އަނެއް ސުޕަވައިޒަރ ނުވަތަ ހިންގާ މީހުން ހަވާލު. މިހާރު މި އިސްކޮށް މިވަގުތު ދެން ހަވާލުވެގެން މި ހުންނީ. ޔެސް. އިނގޭތަ އިއްބެ މި އަނެއް ފްލެޓް ކާރި އިންނަ ސިނަމަން ނުވަތަ ގަލޮޅު ސިނަމަން ދޯ އެ ވަރަށް މަޝްހޫރު އަޑެއް އިނގޭ އަސްލު. ވާގޮތަކީ އަހަރެން ބެސްޓް ފްރެންޑް އަބަދުވެސް ކިޔާނެ ހިނގާށޭ އެތަނަށް ދާން ބާގާ ކާން. ސިނަމަނަށް؟ ސިނަމަނަށް ބާގާ ކާން ދާން ހިނގާށޭ. ދެން އަދި އަންނަ ދުވަހެއް ވެއްޖާ ފުރިފަ އޮންނަނީ. އެހެން އަދި ކިރިޔާ މި ވަދެވުނީ ވަރަށް. އިނގޭތަ އަހަރެން އަދި ހަމަ އަދި ކިރިޔާ މި ވަނީ. އެހެންތަ؟ މީހުންގެ މި ފަރާތުން އަޑުއިވޭ ދޯ ތިބުނާ. އެކަމު އަދި ކިރިޔާ ހަމަ އަލަށް މިތަނަށް މިއައީ. އެ މި ހުކުރުން ފައިބައިގެން މި ޝޯގަ އަސްލު މިތަނަށް އާދެވިލި ވަރަށް އުފާވެއްޖެ. Thank you for inviting us again. މި އެއްޗި އަގުތައް ވެސް ހަމަ ވަރަށް ރަނގަޅޭ. އަގުތައް ވެސް ރަނގަޅުވެފަ. އަގުތަކު ޖީއެސްޓީ ލާފަތަ މިހިރީ؟ އަނެއް އިންނާނެ. ކުރާއިރު އިންނާނެ އެހެން ދޯ. ފެރާރޯ ބްލެންޑަކާ އޯރިއޯ ބްލެންޑަކާ. މިހާރު އަސްލު އިއްބެ މިތަން ހާއްސަވާ ސަބަބުތައް ކިޔާދީ. މިތަން އެންމެ ހާއްސަ އެއްޗިތައް. ފުރަތަމަ ޑްރިންކްސުން ފައްޓާ. މިތާ އަންނަ އާއްމުކޮށް ހާއްސަވަނީ މިތާ ހުންނަ ފްރީ ޑެލިވަރީ. އެންމެ ވާހަކަ އެންމެ ކުދި އެއްޗިން ފަށައިގެން އެންމެ ބޮޑެތި އެއްޗިސް ހަމަ ޑެލިވަރީ ފްރީކޮށް. އޭގެ މާނައަކީ ހަމަ ޑްރިންކްސް ވެސް ހަމަ ޑެލިވަރ ކޮށްދޭ. އިންކްލޫޑް ޑްރިންކްސް. ޑްރިންކް މީގެން ހަމަ މިސާލަކަށް ކުއްލިއަކަށް މި ފެރާރޯ އަނެއް ޝޭކެއް ބޯލަން ބޭނުންވެއްޖާ ހަމަ އޯޑަރ ކޮށްލަން ދެ ނަންބަރު އިންނާނެ. ކޮބާ ނަންބަރު މި އެދުންތެރިން ބޭނުންވާނެ ކަންނޭނގެ. 6868، ދެން އިންނާ 3329696. 300 6868، 6868، 3329696. ދެން ޝޯ ކުރިއަށް ދާ ވަރަކަށް ހަމަ ޔަގީނުންވެސް ފެންނާނެ ކަންނޭނގެ މިތަނުން އަޅުގަނޑު ކާ އެއްޗިއްސާ ދައްކާލަން ބޭނުން އެއްޗެއް އަސްލު އެހެން ބުނަން އުޅުނީ ގެސް ސުނީ. މި ދެން މި ޑްރިންކްސް ހަމަ ވަރަށް ފޯރި ގަދަ ދޯ؟ ޑްރިންކްސް ވަރަށް އަނެކެތި މި ބްލެންޑްސްތަކާ ސްމޫތީ ވަރަށް ހިނގާ. އޯޑަރު ކުރުމުގަ، އޯޑަރުސް ކުރޭ ހަމަ. އަނެއް ޕޯޝަން ކިހިނެއް ވަނީ؟ މިސާލަކަށް މިތަނުގަ ބުއިމާ ނޫނީ ގެޔަށް ޑެލިވަރ ކޮށްފިޔާމު ޕޯޝަން. ހަގީގަތު އަގު ހެޔޮވާނެ. އަނެއް ޕޯޝަން ކިހިނެއް ވާނީ؟ ޕޯޝަން ތަފާތު. ހަމަ ސޭމް ދޯ. އެހެންވެއްޖެ ރަނގަޅު. އަގު ސޭމް، ޕޯޝަން ސޭމް. އަހަރުން ޖެހެނީ ފޯނު. ހިނގާ ހަވަދަމާ. އޭ ވަރަށް މީރު އިނގޭ. ވަރަށް މީރު އިނގޭ. ބަނާނާ ސްމޫތީސް މީރުވާނެ. އެހެން. އެހެންތަ ބުނީ؟ އަހާ، މާ ފަހުން ދޯ ބުނީ. އަހަ، މީގަ މީ ހަމަ ހުރިހާ ޗަމަ. އޯރިއޯ ވެސް ދޯ، ވާހަކަ އަޅަން ނުކެރިފައިން ލަދަކުންނޭ މީގެ. އެ ތެދެއް. ދޯ، ހަމަ ހީވަނީ އޯރިއޯ އެއްގަ އަނގަ ޖަހަން. މިހިރީ ބައި އަދި އަޑީގަ ފެރާރޯތަ. އެއީ ފަހުން ކާލަން ބައި. މީގެ މިސާލަކަށް މީގެ މީ ކިހާވަރަކަށް މި އުޅެނީ އަގު؟ މި އުޅެނީ 42 އަށް. މީގެ ޑްރިންކެއް އުޅެނީ. ދޯ. އަހަރުމެންގެ ނުފުރިދާނެ. އަހަރުމެންގެ 47 އަށް. މެންގޯ 47. އެ ފްރެޝް އަނެއްހެން ރަނގަޅު އެއްޗެއް ދޯ. މިތާ ދެން އަނެއްހެން ހުންނާނީ ބާގާ ސްޕެޝަލް އެއްޗެއް ހުންނާނީ. ބާގާ އެއީ ހަމަ އެންމެ ސްޕެޝަލް ދޯ. ސިނަމަން ބާގާ. ދެން ކޯޗެއް އުޅެނީ؟ ދެން އުޅެނީ ސްޕެގެޓީ އެއްޗެއް އުޅެނީ ފުދޭވަރަކަށް. މި ސިނަމަން ބާގާ ކީއްވެ ސްޕެޝަލް ވަނީ؟ ވަކި ތަފާތެއް ޓޭސްޓެއް ހުންނާނީ؟ ތަފާތު ވާނެ ޓޭސްޓް. މާލޭގެ އެއްވެސް ތާކު ނުހުންނާނެ ޓޭސްޓް. ހަމަ ސީކްރެޓް ރެސިޕީއެއް ދޭ. ސީކްރެޓް ރެސިޕީ. އަހާ، އޭ ދެން އަހަންނަށް ކިޔާދެވެން. އަޅުގަނޑު ވެސް އޭގެ ރެސިޕީ ނޭނގެ. މިތަނުން ވަރަށް ގިނަ ވާނެ އޯޑަރުތައް އޮފީސްތަކަށް ރޭގަނޑު 1 ޖަހަންދެން އޯޑަރު ހަދާ. ކޮން ޓައިމްތަކެއް އިންނަނީ ޑެލިވަރީ؟ ހެނދުނު 6:30ން ފެށިގެން މިކޮޅު އިންނާނެ ޑެލިވަރީ. 6:30ން؟ އަނެއް މިކޮޅު އަނެއް މިތަން އޯޕަން ކުރަނީ ކިހާއިރު؟ އޯޕަން ކުރާނެ ހަމަ 6:30. 6 އޯ ކްލޮކް އޯޕަން ކުރާނެ. ދުވާލުގެ ޑެލިވަރީ ފަށާނެ 6:30. ފްރައިޑޭ، ސެޓަޑޭ؟ ފްރައިޑޭގަ 7 އިންނާނެ މޯނިންގ. ފްރައިޑޭސް މޯނިން ހަމަ. މަންދުވާނެ ދެން 11:30. ފްރައިޑޭ މޯނިންގ މިކޮޅު އޯޕަން ވާނެ މިތަން. މޯނިންގ އިންނާނެ. 7:30ން ފެށިގެން 6 އޯ ކްލޮކް ފެށިގެން އާންމުކޮށް އިންނާނެ. ދެން ޑެލިވަރީ އިންނާނެ 7ގަ ކަންނޭނގެ. ފްރައިޑޭގަ ދޯ؟ އެހެން ހަމަ ނޯމަލީ 7ން ފެށިގެން އިންނާނެ ހަމަ ދެން ގޮސް އަނެއް 11ގަ މެންދުރު ކުރި ބަންދުކޮށް އަނެއް ހުއްޓާލާ ހަމަ 1:30ގަ ފަށާ ގޮތަށް ދަންވަރު 1 ޖަހަންދެން. އެ ހުކުރު ދުވަސް މިއަދުވެސް ހަމަ 1 ގަޑި ބައިންސުރެ ހަމަ ފުރިގެން މިހާ ކުރިއަށް މި ދަނީ ދޯ. ޑެލިވަރ ކޮށްދޭ. އާންމުކޮށް ހަމަ 35 މިނިޓްސް ތެރޭ ޑެލިވަރީ ކޮށްދޭނަން. މެކްސިމަމް. މެކްސިމަމް. ސޮރީ، ސޮރީ. އަދި މީގެ ދެބައިކުޅަ އެއްބައި ނުދޭ. މާ މީރުވީ އެ ސުނީ. އަދި ގެންނަންވީ. އޭ، އޯކޭ، ދެން އަދި ކާން ބާންދުޖެން. އެކަމް ވަރަށް މީރު އިނގޭ ސީރިއަސްކޮށް މީ ފެރާރޯ ޝޭކެއް. ހުކުރު ދެން ފޯރިގަދައީ ކޯޗަކަށް މިސާ ކޮން ޑިޝްއަކަށް މިތަނުން؟ އާންމުކޮށް ސްޕެގެޓީ، ދެން ފްރައިޑޭ ސްޕެގެޓީ ބޮލޮގްނޭސް އެއްޗިސް ވަރަށް ހިނގާ. އޭގެ ވަރަށް ސޯސް ގަނޑު ވަރަށް މީރު ކަމަށް ވަރަށް ގިނަ މީހުން ބުނޭ. ސްޕެގެޓީ ބޮލޮގްނޭސް ވަރަށް ސްޕެޝަލްކޮށް ހަދާފަ ހުންނާނެ. އޭ ސީކްރެޓް ރެސިޕީ ތަނެއް. އޭ ސީކްރެޓް. ލާ އިލާހަ އިއްލައްލާހް. އޭ ސީކްރެޓް ކީ ދޯ މީ؟ ސީކްރެޓް ސިނަމަން ކިޔަނީ. ސިނަމަން. Thank you. Thank you. މީ މަޝްހޫރު ސިނަމަން ބާގަރ. އަމީޝް. ސުނީ މީތި. ވާނެތަ؟ އޭ؟ އެކަތިން ވާނެތަ؟ އެކަތިން މި ރަހަ ބެލީމަ އެނގޭނެ ކޮށް ހާދަ މީރު ގޮތަކަށޭ ދޯ މި ބާގަރ މީނީ ސުނީ. ވަރަށް މީރު. ހަމަގަސް ބަލާ ބެލުމަށް ވަރަށް މީރު ދޯ. އަދި ދެން އެނގޭނެ ކޭމަ. އެހެން ނުވާނެ. ސުނީ އަދި ޗިޕްސް ފާހަގަކޮށްލެވެން. މީ އަދި ކިރިޔާ އަހަރުމެން ސައިޒުގެ. އެހެން ނުވާނެ. ރަނގަޅު ޗިޕްސް މި ފެންނަނީ. ތަފާތު. އޯކޭ، މަގޭ މީގެ އެބައުޅޭ މައްސަލައެއް. މައްސަލައެކޭ މި ތަފާތު ކަމެއް. މައްސަލައެއް. އެހެން އެއްޗިއްސާ ހުންނަ ތަފާތު ކަމެއްގެ އެބައުޅޭ މައްސަލައެއް. ނޫންދާ. ވާހަކަ ބުނަން ނޭނގޭ ވައްތަރެއް ގޮތެއް ބުނަން ދޯ؟ ވަރަށް ވަރަށް މީރު. ބުނަން ނޭނގޭ ރަހައެއް އެބައުޅޭ އިނގޭ. ވަރަށް ވަރަށް މީރު އިނގޭ. ވަރަށް ތަފާތު. އަދި އެ ބުނިހެން ހަމަ މިވަރުގެ ބަރގަރެއް އަދި މި ސައިޒުގެ ބަރގަރެއް ނުކެވޭ. އަސްލު އިނގޭ ސޮނީ، ބަރގަރގެ ސޯސްގަނޑު އެބަހުރި ވަރަށް ތަފާތު ޓޭސްޓެއް. އެއީ ކަންނޭނގެ ސީކްރެޓް ރެސިޕީއަކީ. ދޯ އިއްބެ؟ ވަރަށް ސީކްރެޓް. އަޅުގަނޑުވެސް ގޭގަ ހަދަން ވެގެން މި މީހުން ކައިރި އަހާފި. އަހާގެން މި ސޯސް ދެން މި މީގެ މި އިންނަ މަސްކޮޅު ހެދޭ ގޮތެއް ނުވޭ. ހަމައެކަނި ބަނަސް ލިބޭ ގޮތެއް. ބަނަސް ދެން ލިބޭނެތަ؟ ވަކި ފްލޭވަރެއް ހުރޭތަ؟ ނޫނީ މިސާލަކަށް ޗިކަން، ބީފް. އެގޮތަށް؟ ޗިކަންއާ ޓޫނާއާ. ޗިކަންއާ ޓޫނާ އެކަނި. މި ބަން ވެސް، ބަން ވެސް. ބަން މި މި އަޅާ ސޯސްއާ މި. ރޯޒް ފްލޭވާއަކާ ފާޑެއްގެ، ރޯޒް ފްލޭވާ ކިޔާ އެއްޗެއްނާ ދެން ފާޑެއްގެ. އަޅުގަނޑު ދާހަން. ހަމަ ކުޑަކޮށް އޭގެ ނަމާ އެއްޗެއް އެބަ އިނގޭ އިނގޭ. ކުޑަކޮށް މި ދައްކާ ވާހަކަތަކުން ވާނެ ނަގާގެން ވެސް. ސޮނީ، ފަހު ބައިޓް އެކީގަ ނަގާ. ފަހު ބައިޓް އެކީގަ. އަދި މަޑުކުރޭ. އާ، މަޑުކުރޭ. ސޮނީ ނުހުރެވޭނެ. ކޮން މިސްކިތަށް ހުކުރަށް ދަނީ އާންމުކޮށް؟ އާންމުކޮށް ދަނީ ހުކުރު މިސްކިތަށް. ހަމަ ސީދާ ހުކުރު މިސްކިތަށް. އެހެން ދޯ. ކިހިނެއް ވަނީތަ، ޖާގައިގެ ދަތިކަން އޮވޭތަ؟ މުސައްލަ ހިފަން ދަނީ ގޭ. މި ޝޯ ފެއްޓިފަހުން މި އަހަރުން ދެމަ އެކި ތަންތަނަށް މިހާރު އާންމުކޮށް ފޭވަރިޓް މިސްކިތް ހުންނާނެ ހުރިހާ މިސް ދޯ ސޮނީ. އެކޮށް މިހާރު ހަމަ ވަރަށް ތަފާތު ތަންތަނެއް އެބަ ދެވޭ ދޯ ސޮނީ. އެކި މިސްކިތަށް މިހާރު. އެހެން ވާނެ. އެއީ އެދުވަހެއްގެ ދާތަނަކާ އެންމެ ކައިރި ތަނަކަށް ދެވޭތޯ ދޯ ބަލަނީ. އަވަހަށް ކާން ގަންނަން ވެގެން ދޯ. ސޮނީ. ވަރަށް ފޯރިގަދަކޮށް ދޯ މި ހިސާބު މި. ބަރގަރ ކާއިރު ހަމަ ގާތްގަނޑަކަށް މިހާކާ ހިސާބު. އަސްލު ސީރިއަސް ކާ. ދެން އަދި ކުޑަތަންކޮޅެއް ދެން ހިސާބު އެރި ދެން ދިޔައީ ދޯ. ލެވަލް މިއުޅު ވަކި ހިސާބެއް. އެކޮސް އިއްބެ އަންގަނީ ވަރަށް ފޯރިގަދަ އެއްޗެއް ހުރިކަމަށް ކުރީ. I'm a hard working man. ހުރިހާ އެންމެންވެސް ބޭނުންކުރަނީ އިލްޝާ ޝޭމްޕޫ. ހެއާ ކެއާއިން 100 ރުފިޔާގެ ވިޔަފާރި ހޯދައިގެން ނަސީބުވެރި ފަރާތެއް ކަރަންޓާ ފެނާ ކުލި. ތި އަޑު އިވުނީ ހަމަ ރަނގަޅަށް. ގޭގެ ކުލި، ކަރަންޓު ބިލް، ފެން ބިލް މުޅިން ހިލޭ. 1 ޖަނުއަރީން 31 ޖަނުއަރީއަށް. އަޅުގަނޑުގެ މުސާރަ 15,000 ރުފިޔާ، ގޭގެ ކަރަންޓު ބިލް 1500 ރުފިޔާ، ގޭގެ ފެން ބިލް 1500 ރުފިޔާ، ގޭގެ ކުލި 12,000 ރުފިޔާ. މުސާރަ މިދަނީ ކުއްޔާ ކަރަންޓު ބިލާ ފެން ބިލަށް. އަންނަ މަހުގެ ކުލި ދައްކަން ނުޖެހޭނެ ގޮތެއް ވެދާނެބާ؟ އެއީ ހަމަ ވެދާނެ ކަމެއް. 1 ޖެނުއަރީން 31 ޖެނުއަރީއަށް ހެޔާ ކެއާއިން ކުރައްވާ ވިޔަފާރީގެ ކޮންމެ 100 ރުފިޔާއަކަށް ކޫޕަނެއް ލިބިވަޑައިގަންނަވާނެ. ނަސީބުވެރި ދެ ފަރާތަކަށް އެބޭފުޅަކު ދިރިއުޅުއްވާ އެޕާޓްމަންޓުގެ އަންނަ މަހުގެ ކުއްޔާ ކަރަންޓު ބިލާ ފެން ބިލް ދައްކައިދިނުން މުޅިން ހިލޭ. ގުރުއަތު ނެގުން އޮންނާނީ 2 ފެބްރުއަރީ 2014 ވަނަ ދުވަހު 10:30ގަ ވީޓީވީން ލައިވްކޮށް. ގޭގެ ހަރަދު ކުޑަކޮށްދޭ ޕްރޮމޯޝަން. އިއްބެ، މި އިއްބެގެ އެންމެ ފޭވަރިޓް ކެއުމަކީ ކޮބާ މިސާލަކަށް ހުކުރު ދުވަހުގަ އާންމުކޮށް؟ ހުކުރުދަ އާންމުކޮށް ދެން މިތަނުންތަ ކާނީ ނުވަތަ ގެއިންތަ؟ ގޭގަ އާންމުކޮށް ފަރިކޮޅު ދެން މިތާ ޑިއުޓީ އެގަޑިގަ ނުއިނދެވޭ ދެން. އޯކޭ. ފްރައިޑޭ ވެއްޖެ. ކޯއްޗެއް އެންމެ ރަނގަޅީ ހުކުރު ދުވަސް ހުކުރުން ފައިބައިގެން މިސާލަކަށް؟ ބިރިޔާނީ ކާ އެއްޗެއް ބިރިޔާނީ. އެންމެ ހަމަ. ގޭގަ އާންމުކޮށް ހަދަނީ ބިރިޔާނީތަ ނޫނީ ކިހިނެއް ހަދަނީ؟ ބިރިޔާނީ މަސް ފްރައިޑޭގަ ދޯ؟ ފްރައިޑޭގަ ހަދާ. އަނެއްކާ އަންނަނީ؟ އަނެއްކާ އަންނަނީތަ؟ ހޮއެ. ޕިއްޒާ އަންނަނީ. ޕިއްޒާ. ޕިއްޒާ. މީގެ ޕިއްޒާގެ ވަކި ތަފާތު ކަމެއް އުޅޭނެ ބާ؟ ހަމަ ސީކްރެޓް ރެސިޕީ. ސްޕައިސީ. ސްޕައިސީ ވާނެ. އެހެން ވެއްޖެ ވަރަށް ވަރަށް މީރު. ހަމީޝް ކިހިނެއް ވަނީ ސްޕައިސީ؟ ކިޔާނީ ޗިކަން އެންޑް ސްޕައިސީ. ޗިކަން އެންޑް ސްޕައިސީ މިހާރު މި. ޗިކަން އެންޑް ސްޕައިސީ. އެއާ އެކީ ޕިއްޒާގެ ހަމަ އެކި ފްލޭވާ ލިބޭ. މިތާ ޗިކަން އެންޑް ސްޕައިސީއާ ދެން ޓޫނާ މަޝްރޫމް، ޗިކަން އެންޑް މަޝްރޫމް. މިގޮތަށް ބައެއް ފްލޭވާސް. ތަންދޫރީ ޗިކަން، ވެޖިޓަބަލް. ސުނީ ހަމަ ކުޅި ވީމަތަ މީރީ. އެ؟ ޕިއްޒާ އޯޑަރު ކުރަންޏާ ތަނަކަށް ގުޅާފިސް ބުނަން އެކްސްޓްރާ ސްޕައިސީ ކުރާށޭ. ދެން އޭރު އެންމެ ރަހަ ނުބެލޭތީތަ؟ ދެން އެހެނެއް ނޫން. ދެން ހަމަ މަނެ ނެތީ ހަމަ ވަރަށް ހިނގަމެސް އެހެންތަ ވަނީތަ؟ ނަ އެއްދުވަހު ވެއްޖެ ޕިއްޒާ އޯޑަރު ކޮށްފިން. ދެން ވަކި ތަނެއް ބުނާނެ ކަންނޭނގެ ދޯ. އޯކޭ. ޕިއްޒާ އޯޑަރު ކޮށްފިން ކޮށްފަ ހަމަ އެކްސްޓްރާ ސްޕައިސީ ބުނި ގެނައިރު ނޭނގެ މިރުސްކޮޅެއް ހާ ހިސާބު ވެސް ފެންނަން ވެސް. އެ އެކްސްޓްރާ ބުނެ ދެން ނޯ ސްޕައިސީ ވެދާނެ އެހެން ވެސް. ދެން އެންމެ ފަހުން ގުޅާފި. ގުޅީމަ ބުނީ މިރުސްކޮޅެއް ފޮނުވާލަދޭން ހެއްޔޯ؟ ދެން އަހަރުން އޯކޭ އަޅާ ނުދާރަ ދެން. ކޮޅު ފޮނުވާ ގަނެއްކާ ހަދާގެން މައިދީ ވަކި. ތަންމަތީ ބޭރުން ގައްދަސުރަ އަޅުން ޓޫރިސްޓް ކޮޅު. ދަން އަޅާ ގެން މުޅި ނުދާ. ފޮނުވާ. މިއާ މިތާ ޕިއްޒާ އަނެއް ވަރަށް ބޮޑުވާނެތަ؟ ނުވަތަ މިނީ ޕިއްޒާ ހުންނަނީ ބޮޑު ޕިއްޒާ؟ ހުރޭތަ؟ މީ ހަމަ އެންމެ ހެޔޮވަރު ވަރެއްގެ މީލެއްގެ ޕިއްޒާ ދޯ؟ ޕިއްޒާ ސަޅިކޮށް. މީ މަޝްހޫރު ސިނަމަން ޗިކަން ސްޕައިސީ ޕިއްޒާ ދޯ؟ ޕިއްޒާ އަސްލު އެންޖޯއި ކުރޭނެ އަތުން ކެއީމަ ދޯ ސުނީ. އޯކޭ، ވަން، ޓޫ، ތްރީ. ސުނީ، ފުށްގަނޑު ސަމަރު ތަފާތު ދޯ؟ ފުށްގަނޑު މަޑު ދޯ؟ އަނެއްކާ ރަބަރު ގޮތެއް ނޫނޭ ބައިބަ. ރަބަރުގެ ގޮތުން ހައްގާން ދަންނަލާން ޖަހާ ފާ ވިއްދާ ނައްޓާން ޖެހޭ ގޮތް ދޯ؟ ޕިއްޒާ ވަރަށް މީރު ހަމަ. އެހެން ނުކަންތޯ؟ ދެން އަނެއްކާ ދެން އިން ޑިޝް ނުކެވިއްޖެ ވާ ސަކަރާތެއް. Come on, Suni, you can do it. ވަރަށް މީރު އިނގޭ ސީރިއަސްކޮށް. ސިނަމަން ޕިއްޒާ ހަޕޭސް. އޯ، ސުނީ، ރެޑީ ދޯ؟ Okay. Pizza challenge starts now. ނޫނޭ ވާ ސުނީ. Congratulations, you won the prize. ޕްރައިޒް އަކީ މިހާރު މިހާކާ ސާދޯ. ބާގަރ. ބާގަރ ހިސާބެއް ދަންނަ. ނޫން، ބާގަރ ކުރެވުނީ މި ހިސާބުގެ. މިދާނެ އަޑިއަށް ދިޔަކަމަށް މަޑު. އަޖަބް މިދާ ހިސާބު. އަދި ޔޯ ހިއްބެ ވަރަށް ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ހިއްބެ އަދިވެސް ފުރަތަމަ ސްލައިސްގެ އުޅެނީ. އަހަރުން ޕިއްޒާ ނަގާނެ. އަޅުގަނޑުވެސް ކެވޭ، އަޅުގަނޑު ސައިޒުން. އެހެން ދޯ. ސައިޒުން. ސީރިއަސްކޮށް. ސުނީ. ރިކޭ، ހިސާބުގެ މިހާރު އުޅެނީ. އަނެއްކާވެސް ގޮސްދާނެ، ތިރިން ދާނެ، ތިރިން ދާނެ، ތިރިން ދާނެ. Come on. Yes. އަދި ޔޯ ހިއްބެ. އަސްލު ވަރަށް މީރު އިނގޭ. ވަރަށް މީރު. ތަފާތު. މީރު ވީމޭ ކެވުނީ. އެހެންނޫން ނުކެވޭނެ. އަދި އެއްފަހަރު ހަމަ އިނގޭ އިއްބެ ސިނަމަންގެ މެނޭޖްމަންޓަށާ އިއްބެއަށާ އެންމެނަށް ތެންކް ޔޫ އެދޯ އަހަރުމެން މިކާ ސަޅި ޕްރޮގްރާމަކަށް މިކެރި. މި ޕްރޮގްރާމަށް އިންވައިޓް ކޮށް. މަޑު ޕިއްޒާ ބޮލުގަ އެދިގެން ބުނާ އެއްޗެއް. އަހަރުމެންނަށް އިންވައިޓް އަހަރުމެންނަށް އިންވައިޓް ކޮށްދިނީމަ. ދެން މި ޕްރޮގްރާމްގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ދެން ހަމަ އަނެއްކާވެސް ބުނެލަން އޮތީ މެސެޖެއް އަދި ނޫނީ ކޮމެންޓެއް ކޮށްލަން ވިޔަސް ނޫނީ އަހަރުމެން އިންވައިޓް ކޮށްލަން ވިޔަސް. HF ސްޕޭސް ހުސްތަންކޮޅު ކުޑަކުޑަތަން ހުސްތަންކޮޅު ދޫކޮށްލާފަ. ނަން ޖަހާލާ ވިޔަސް އޯކޭ އަހަރުމެން ގުޅާލާނެ ކިހިނެއްތޯ ވީ އަހާލާ. ނަން ޖަހާލާ ވިޔަސް ގުޅާލާނެ ކިހިނެއްތޯ ވީ އަހާލާ. ކިހިނެއް ވޭންތޯ މެސެޖް ކުރީ ދޯ. ނޫނީ އިންވިޓޭޝަން އެހެން ޖަހާލާ ވިޔަސް އޯކޭ އޭރުން ގުޅާލާ މިކަންތައް ހަމަޖައްސާލެވޭނެ ހަމަ. SMS ކޮށްލާނީ 4888. ސުނީ އަދި މި ޝޯގެ ފޭސްބުކް ޕޭޖް ހަމަ facebook.com/ހުކުރު ފައިބައިގެން ވަރަށް ފޯރިގަދަކޮށް ވަރަށް ފޯރިގަދަ ކުރިއަށް ކޮމެންޓް ވެސް ހަމަ ކޮށްލަން މި ޕޭޖުގަ ވެސް ކޮމެންޓް ކުރަންވީ. ޕޭޖުން އިންވައިޓް ވެސް ކޮށްލަންވީ. ޔޫޓިއުބްގެ ލިންކްތައް ވެސް ހުންނާނެ ޕޭޖުގަ ޖަހާފަ މީގެ ކުރީގެ ޝޯތައް ބަލާލެވޭނެ މިހާރު ޔޫޓިއުބުން ކޮމްޕިއުޓަރ ހުކުރު ފައިބައިގެން ހަމީޝާ ސުނީ މީގެ ހަތަރު ޝޯ ކުރިން ކޮށްފަހުރި ކަންތައް ހަމަ ބަލާލާނެ. މިހާރު މި ޝޯ ތިބޭފުޅުން ތި ބައްލަވަނީ ސިނަމަން ގާޑަން ސިނަމަން. ގާޑަން ސިނަމަން. ނާ، ތިބޭފުޅުން ތި ބައްލަވަމުން ގެންދަނީ ހަމަ ހުކުރު ފައިބައިގެ އެންމެ ފަހުގެ އެޕިސޯޑް. މިއަދު ތިބޭފުޅުންނާ އެކީގަ އަޅުމެން މި ތިބީ ސިނަމަން، ގާޑަން ސިނަމަން ރެސްޓޯރެންޓް. އެއީ ދޯ އެންމެ ފަހު އެޕިސޯޑެއް ނޫން. އަދި އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ އޮންނާނެ. މީ ފަސްވަނަ ޝޯ. އެންމެ ފަހުން މިހުން ދެވަނަ ފަހަރު ނުބަލާ ފަހުން. އެ ލޭޓެސްޓް އޭ އަސްލު ބުނަން. އެހެން. މީ އެންމެ ފަހުގެ ދޯ، މިއަދަށް މިހާ ހިސާބަށް އެންމެ ފަހުގެ. އެހެން ވެއްޖެ. ރަނގަޅުތަ؟ ފަސްވަނަ ޝޯ. އަހާ، ސުނީ. އައިނަ. މީ މެއިން ކޯސް ދޯ. ސްޕެގެޓީ ބޮލޮގްނީސް. ކޮބާ ހިނގާ ރަހަ ބަލަމާ، ރަހަތާ ބަލާނީ ދޯ ފުރަތަމަ. ރަހަ ބަލާނީ ދޯ ސޮނި. ނުވެ ކާނަ ދޯ. ނުވެ ކާނަ، ރަހަ ބަލާނީ ދޯ ސޮނި. ވަން، ޓޫ. ފައްކާ ދޯ ހަމަ. މީރު ދޯ. ޔެސް، ވަރަށް، ވަރަށް ހަމަ. އިބޭ، މިތަނު މި ސްޕެގެޓީ ކިހާވަރަކަށް؟ ވަރަށް، ވަރަށް ހިނގާ ދޯ. ވަރަށް ހިނގާ ދޯ. އަޅެ. ބޮލޮގްނޭސް. ކީކޭ؟ ބޮލޮގްނޭސް ވަރަށް ހިނގާ. ބޮލޮގްނޭސް ވަރަށް ހިނގާ. އަނެއް، ތިބުނީ ފްރައިޑް ރައިސް އެއްޗިއްސަށް ވުރެ ނޫނީ ނާސި ގޮރެން. ފްރައިޑް ރައިސް ނާސި ގޮރެން ހަމަ ދެރަކަށް ހިނގާ. ވަރަށް ބާރަށް ހިނގާ. އާންމުކޮށް ހިނގާ އެއްޗެއް. އެންމެ ގިނަ ފްރައިޑް ރައިސް، ޗިކަން ރައިސް، މި ނޫޑްލްސް، ބާގާ. މިހާރު ހުރިހާ ތަނެއްގަސް ހިނގާނެ ދޯ. ނާސި ގޮރެން، ބާމި ގޮރެން ވަރަށް ގިނަ ހިނގާ މެންދުރުކޮޅު. އެންމެ މަޝްހޫރުވަނީ ހަމަ ބާގާ ދޯ؟ ބާގާ އެންމެ މަޝްހޫރު. ބާގާ ވަކި ގަޑިއެއް އިނދެ ލިބެން؟ ވަކި ގަޑިއެއް؟ ހަމަ ފަތިސް ގަޑީގަސް ލިބެން. ހެނދުނު ފައްޓާގެން. އެހެންތޯ ވަނީ. އެ ވަރަށް ސަޅި ދޯ ސޮނި. ސެކަންޑް ބްރޭކްފާސްޓް ވެސް ބާގާ ބޭނުންވެއްޖެ ހަމަ އޯޑަރ ކޮށްލަން ދޯ. ހިނގާ އޯޑަރ ކޮށް ނަންބަރު އަދި ކިޔާދަން ދޯ. ކޮން ބާ؟ 3329696. ދެން 300 3006868. ހަމަ 6ކުން ފަށާގެން. ހެނދުނު 6 ޖަހާ. 6ކުން ފަށާގެން ދަންވަރު 1ކަށް އޯޑަރ ކުރެވިދާނެ މިތާ ހުރި އުޅޭ. ދެން އިބޭ އިންނާނެތަ މީ އޯޑަރ ކުރަން މެނޫ ލިބޭނެ ގޮތެއް އެހެން އުޅޭނެ؟ މެނޫ ލިސްޓް ލިބޭނެ ފޮނުވާދޭ މެނޫ. މެނޫ ވެސް ހަމަ ފޮނުވާދޭ. ގުޅާލީމަ މެނޫ ފޮނުވާދޭ. ޑެލިވަރީއާ އެއްކޮށް ވެސް ދެން ފޮނުވާދޭނެ ދޯ. ޑެލިވަރީ އެއްކޮށް ފޮނުވާދޭ. މި މެސެޖުތައް ހުރޭ ދޯ. ކާލާ ބައެކޭ ދޯ މީ. އެއްގޮތަކަށް މި ފެންނަ ފެނުމަށް ކާލަނީހެން ހީވަނީ. އާދައިގެ ހުރެ ހަމަ ފުރޭނެ ބާގާ ކާލީ. އަހަރުން ދެން އެހެންވެގެން އާދައިގެ އާދައިގެ އެބްނޯމަލް ދެމީހުން ދޯ މި އުޅެނީ. ޓްރިޕަލް އެކްސެލް ބޮހޮރެ. އެކްސެލް ބޮހޮރެ ނޫން މި ބުނީ އާދައިގެ މީޑިއަމް. ހުންނާނެތާ އެކްސެލް ބޮހޮރު ވެސް. ހަމީސް. އަހަރުމެން ހަނދާންވެފައި ވާހަކަ ދިވަތަ. އަހަރުމެންގެ މި ވޯޑްރޯބް ސްޕޮންސާ ކޮށްފަނީ. އެކްސެލްގެ ވާހަކަ ބުނީމަ މި ހަނދާންވީ. ވަރަށް، ވަރަށް ބޮޑަށް ތެންކް ޔޫ އަދާ ކުރަން ހަމަ. ފަލަފެޓަށް އަހަރުން ދެމީހުންގެ ޑްރެސް އަޕް ހަމަ ސްޕޮންސަރ ކޮށްދިނީ. އިއްބެ ސްޓަޗް ފަލަފެޓް ހުންނަ ވަރަށް ސަޅި ހެދުން. އެކަމު އިއްބެ އޭނައަކަށް ހިޔެއްނުވޭ ހެޔޮވަރު. ހެޔޮވަރެއް ނުވާނެ އެކަމު. އިއްބެގެ ސައިޒަށް ވުރެ މާ މަތިން. އިއްބެ ރައްޓެހި މިހާރު ތަންކޮޅެއް ބޮޑުކޮށް މި ވެއްޖެސް އެތަނަށް ފޮނުވާލި. ފަލަކޮށް ބޮޑު. ވަރަށް ސަޅި އެއްޗެއް ބޮޑު. ފަލަފެޓް. ދެން ދަންނަން. ނޭނގެތަ؟ ކޮން ހިސާބެއް؟ ޗާލީ ގޯޅި ތެރޭ ދޯ؟ ޗާލީ ގޯޅި ތެރޭ. އިއްބެ މީ ބީފް ބޮލޮގްނޭސް ދޯ؟ މީގަ ހުރޭތަ ޗިކަން ބޮލޮގްނޭސް ނޫނީ އެހެން؟ ޗިކަން ވެސް އެޅެން ބޭނުމޭ އަހަރެން. އެހެން ހުރޭތަ؟ އައި ދުވަހަކުވެސް އަޑެއް ނާހަން ޗިކަން ބޮލޮގްނޭސް ނޫނީ ފިޝް ބޮލޮގްނޭސް ކިޔާ ނޫނީ ޓޫނާ ބޮލޮގްނޭސް ކިޔާ. ނޫނީ މިހާރު ބޭފުޅަކު ބުނާ މިސާލަކަށް އޭގެ ތެރޭ މިހާރު ބީފްގެ ބަދަލު ޗިކަން ހަމަ ޔޫސް ކުރެވޭނެ ދޯ؟ ޔޫސް ކުރެވޭނެ. އަދި އޮތީޔޯ. އަދި އޮތީ ދޯ. އޮތީ އަންނަން. ދާއި، ދާއި، ދާއި. ޗޮއިސް މި ވެނީލާ، ސްޓްރޯބެރީ. ސްޓްރޯބެރީ ދޯ. ދެން ކަސޯޓީ އެއްޗިސް މިހާރު ކަސޯޓީ މި ކިޔަނީ އަހަރުމެން ބުނާ ހުރިހާ ޑްރާމާ ސީރީޒް ވެސް އެބަޖެހޭ ކުޑަކޮށް އަޕްޑޭޓް ވާން. އޭރުން ތާ އެމީހުންނާ ވާހަކަ ދެއްކޭނެ. އެހެން ނުވާނެ. ކީކޭ ބުނަނީ؟ ޑެޒާޓް ބައި އާމެދު މީ ހަމަ ފިލް ފުރޭނެ. ފުރޭނެ. މި ހިސާބު ދޯ؟ އެންމެ މައްޗަށް އަޅާނީ ޑެޒާޓް. އެހެން ނަމަ ކިތައް ވަރަކަށް މިހެން އެޅިޔަސް އެޅިޔަސް. ޑެޒާޓް އެޅީމަ ދެން އެއަށްފަހު އަނެއްކާ ދެން ނުވާނެ. ސުނީ ފާގަޖު މި ޝޯ ފެއްޓި ފަހުން ސައިޒް ކުޑަތަވީ ބޮޑުތަވީ. ބަލަން ޖެހޭ ދޯ، އެބަ ޖެހޭ ބަލަން ދޯ. ކޮންމެ ގޮތެއްވެސް ކާކާ ފުދޭވަރަކަށް ވަރުބަލި ދޯ ދެން. ކޮންމެ ޝޯއެއްގެ ސަހަރުން އިއްބެ، ކޮންމެ ޝޯއެއްގެ ސަހަރުން ދެން އަނެއް އެ ތަނަކަށް ނުވަތަ އެ ބަޔަކަށް ވެސް ހަމަ ރޭޓިން މި ފްރައިޑޭ ހުކުރުން ފައިބައިގެން ރޭޓިން. އޯކޭ. އެހެން އަހަރުމެން މިފަހަރު މި ރޭޓިން ދޭން. 10 out of 10. 10 out of 10. ޔެސް، ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ދެން އަދި ހާއްސަކޮށް ހަމަ ފުރީނީ މަތިން އަރާ ހާއްސަކޮށް މިތާ ބާގަ ހަމަ ވަރަށް ރަނގަޅު. ވަރަށް، ވަރަށް ހަމަ ސީރިއަސްކޮށް. ބާގައަށް މި ހަމަ 10 out of 10 ދެވިދާނެ ހަމަ ވަރަށް ބޮޑަށް. ހަމަ 11 out of 11. 11 out of 11. ހަމަ އެއްޗެއް. ޝޭކްސް ވެސް ހަމަ 11 out of 11. ވަރަށް ރަނގަޅު، ވަރަށް. ވަރަށް، ވަރަށް ތަފާތު. ސްޕެގެޓީ ވެސް ޕިއްޒާ ވެސް ހަމަ އެހާ މީރު. އެ ހަމަ މީ ހަމަ ވަންސް އިން އަ ލައިފްޓައިމް އެކްސްޕީރިއެންސް. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. އަހަރުން ހިތަކަށް ނާރާ މާލެ. އަންނާނެ އޭގެ މާނައަކީ. މާލެ މިހާ ސަޅި ބާގާސް ކާ އެއްޗެހި ލިބޭނެ ކަމަށް. އަސްލުގަ މާލެއަކު މިހާ ރަނގަޅު މިހާ މީރު ބާގާ. ސިނަމަން ސްޓައިލް ބާގާ މަހާ ބޭސް. ސޮރީ. އެ އޯޑަރު ކުރަން ގުޅާނީ. 332-9696 ނޫނީ 330-6868. މިހާރު އޯޑަރު ކުރެވެން. މިހާރު. މިހާރު ގުޅަމޭ. މިތާ އިނދެގެން ގުޅާ. އާވަ ގުޅުވާ ތިބޭފުޅުން. 332-9696، 333-006868. ދެން ޝޯއަށް މި މެސެޖެއް ކޮށްލަން ވިޔަސް، އަދި ކޮމެންޓެއް ކުރަން ވިޔަސް، ނޫނީ އިންވައިޓް ކުރަން ވިޔަސް، އަދި ނޯޓް ކޮށްލަން ވިޔަސް، އެހެން ކަމެއް ކުރަން ވިޔަސް. HF ސްޕޭސް ބޭނުންވެފަ އެއްޗެއް ޖައްސާފަ 4888. އަމިޝް ދުފަން ޖެހޭނެ ދޯ؟ އާ، ދުފާލަން ޖެހޭނެ ދޯ، އޭރުން މި ހުރިހާ ކަމެއް ކޮމްޕްލީޓް ވާނެ. އަޅުގަނޑުގެ މުސާރަ 15,000 ރުފިޔާ، ގޭގެ ކަރަންޓު ބިލް 1500 ރުފިޔާ، ގޭގެ ފެން ބިލް 1500 ރުފިޔާ، ގޭގެ ކުލި 12,000 ރުފިޔާ. މުސާރަ މިދަނީ ކުއްޔާ ކަރަންޓު ބިލާ ފެން ބިލަށް. އަންނަ މަހުގެ ކުލި ދައްކަން ނުޖެހޭނެ ގޮތެއް ވެދާނެބާ؟ އެއީ ހަމަ ވެދާނެ ކަމެއް. 1 ޖެނުއަރީން 31 ޖެނުއަރީއަށް ހެއާ ކެއާއިން ކުރައްވާ ވިޔަފާރީގެ ކޮންމެ 100 ރުފިޔާއަކަށް ކޫޕަނެއް ލިބިވަޑައިގަންނަވާނެ. ނަސީބުވެރި ދެ ފަރާތަކަށް އެބޭފުޅަކު ދިރިއުޅުއްވާ އެޕާޓްމަންޓުގެ އަންނަ މަހުގެ ކުއްޔާ ކަރަންޓު ބިލާ ފެން ބިލް ދައްކައިދިނުން މުޅިން ހިލޭ. ގުރުއަތުނެގުން އޮންނާނީ 2 ފެބްރުއަރީ 2014 ވަނަ ދުވަހު 10:30ގަ ވީޓީވީން ލައިވްކޮށް. ގޭގެ ހަރަދު ކުޑަކޮށްދޭ ޕްރޮމޯޝަން. ތެންކް ޔޫ ވަރަށް ބޮޑަށް އިނގޭ. ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ބައި ބައި ފޮޓޯ ނަގަމާ. ވަރަށް ބޮޑަށް ތެންކް ޔޫ ސީރިއަސްކޮށް. މިހާރު ހަމަ ކައިކައި ހަމަ އެއްކޮށް ފުޑެނީ. އެކަހަކަ ނުކުރެއްޖެ ދޯ. ވަރަށް މީރު. ވަރަށް ބޮޑަށް. އެ ހަމަ ގާޑަން ސިނަމަން ހަބޭސް ބޭފުޅުން ހަމަ އައިސް ކޮޅަށް އެންޖޯއި ކޮށްލަމާ ދޯ. އާ، މައްސަލަ ނޫން. ބަރގަ ލިބޭނެ. އެވެ ޖޯކެ ދޯ ސުނި. ތެންކް ޔޫ ގެ. އޯކޭ. މެނޭޖްމަންޓަށް އެންމެނަށް ވަރަށް ސަލާމް. ތެންކް ޔޫ. ގާޑަން ސިނަމަން ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އޯކޭ. އެހެންމަ އަންނަ ހަފްތާގެ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ސުނިޔާ. މި ހަފްތާ ވަކިވެލާން އަނެއް ކޮންމެސް ހަމަ އެއްޗެއް ހަނދާން ކޮށްދޭން ބޭނުންވާނެ. އެސްއެމްއެސް ކޮށްލަން ބޭނުންވާނެ. ސްޕޭސް ބޭނުންވާ މެސެޖެއް ޖައްސަވާ 4888. ދެން ފޭސްބުކް ގްރޫޕް. www.facebook.com/ހުކުރުން ފައިބައިގެ. ލައިކެއް ކޮށްލާ، ހަމަ ކޮމެންޓެއް ކޮށްލާ، ދެން އޭގަ ހުންނާނެ ކުރީގެ ޕްރޮގްރާމްތައް އަދި މި ޕްރޮގްރާމް ހަމަ ނިމޭ އަޕްލޯޑް ކޮށްލާ. އޯކޭ. ތެންކް ޔޫ. ބައި.